ชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้านึกวันธรรมสาวกข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักษามัคคี เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้องศรัทธา สาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันอาทิตย์ตี้ 20 เดือนกุมภาพันธ์ พุทธศักราช 2565 ซึ่งตรงกับเดือนห้าเหนือเดือนสามใต้ แรม 4 ค่ำ ญาติโยม วันนี้เป๋นวันเสียประจ๋ำเดือน ก็คือเดือนห้าเนี่ยเสียติดกับจันทร์ วันเสียนั้นก็คนงดเว้นงานตี้เป๋นมังคละเป๋นมงคล สืบจะต๋าพ่อง ขึ้นบ้านใหม่ กิ๋นแขกแต่งงาน แต่ว่างานทำบุญอุทิศ งานตานหาคนต๋ายเสียศพเสียซากนั้น เป๋นหยัง เพราะเป๋นก๋านตี้ทำบุญอุทิศหื้อแก่ผู้ตี้วายชนม์ไป วันนี้อากาศบ้านเฮาก็มันครึ้มๆ แต่ว่ามีฟ้าฝนตกลงมา แต่วานี้ก็บ่ได้มาออกรายการสด ญาติโยมได้เดินทางไปปุ้นตี้วัดป่าตึงหลวงปู่หล้า วัดป่าตึงหลวงปู่หล้า อำเภอสันกำแปง คือไปทำบุญครบรอบ อุทิศส่วนกุศลหื้อแก่หลวงปู่หล้า และก็ทำบุญอายุวัฒนมงคล ท่านเจ้าอาวาส ท่านอาจารย์พระครูเกษม อายุครบรอบ 72 ปี๋ ออกจากวัดเฮาเมืองฝางก็ 6 โมงเกิ่ง ไปเถิงปุ้นก็จวนจะเถิง 10 โมง เหลือ 15 นาที 9 โมง 45 พระเจ้าพระสงฆ์ก็พร้อมสรรพสถานที่ 10 โมงก็เริ่มเจริญพุทธมนต์ฉันเพล ตี้วัดป่าตึงหลวงปู่หล้า ฉันเพลนี้ท่านพระครูเกษมเขมรัตน์ ท่านเจ้าอาวาสรองเจ้าคณะอำเภอสันกำแปง เปิ้นก็มีก๋านอนุโมทนา มีศรัทธาญาติโยมได้มาบริจาค มีรถฟอร์จูเนอร์นึ่งคัน 1,600,000 บาท แล้วก็ญาติโยมได้บริจาคร่วมกิจก๋านงาน จัดก๋านจัดงานนี่ 1 ล้านกว่าบาท 1,999,000 นะ นอกนั้นก็แสนหมื่น นี่ญาติโยม เป๋นสิ่งตี้น่าอนุโมทนา ญาติโยมตี้ร่วมบุญร่วมกุศล ปี้น้องตังบ้านสันกำแปงเนี่ย เปิ้นก็มีสตุ้งสตางค์นักเน่อ แถวนั้นตี้ดินตี้หยังมันแปง มันวึดขึ้นมา เป๋นอำเภอใก้ๆ รอบจังหวัดเจียงใหม่ ก็เลยเจริญไปหมดนะ ปี้น้องบ้านป่าตึงสันกำแปง แต่ก่อนนี้มีป้อออกป้อหนานคนนึ่งก็อู้ว่า บ้านป่าตึงสันกำแปงนี่นะ มันปลูกอะหยังบ่ใค่ขึ้นวะ มันเป๋นตี้แห้งแล้ง แห้งแล้ง น้ำบ่มี น้ำดินดำปนทรายนี่ ปลูกอะหยังบ่ใค่ขึ้น ข้าวก็เมื่อสักเกิ่งซอกเกิ่งซอก พอดีเปิ้นสร้างเขื่อนห้วยลานน่ะ เขื่อนกักน้ำห้วยลานเนี่ย มีน้ำอุดมสมบูรณ์ ญาติโยม อุดมสมบูรณ์ แล้วก็น้ำทะทังหลั่งอาบยังสถานตี้ โอ้ ปลูกพืชผักผลไม้ ตลอดเถิงนี่ แถวใก้ๆ ดอยยาวเข้าไปตี้บ้านป่าตึงน่ะ ญาติโยมนะ ลำยงลำไย ข้าวกล้าไร่นา อุดมสมบูรณ์ ก็ทำหื้อเมื่อตี้มีน้ำไหลไฟสว่าง ก็มีราคา มีราคาค่างวดพื้นตี้ต่างๆ นี่ก็อุดมสมบูรณ์ และสำหรับอาหารตี้ถวายเป๋นภัตตาหารแด่พระสงฆ์ เปิ้นก็เน้นอาหารปื๊นเมือง ญาติโยมนะ อาหารปื๊นเมืองเช่นว่าแก๋งแคข้าวคั่ว แก๋งแคข้าวคั่ว ซ่าบะเขือ ยำเตา โอ้ แล้วก็จิ๊นส้มหมก โอ้ หลายอย่างเน่อของปื๊นเมือง แล้วก็ของหวานเปิ้นก็ทำอันนี้ เป๋นกล้วยบวชชี เป๋นอย่างต่างๆ แล้วก็ทางโฮงทานก็เหลือเฟือเนาะ โฮงทานเหลือเฟือ ญาติโยมตางบ้านสันป่าข่า ญาติปี้น้องได้ติดไปตวยว่าโฮงทานปะเลอะตุ๊ลุง โยมบ่ต้องห่วง ไปไหนมีโฮงทานเต็มนั่นก็ เสร็จแล้วก็อุดมสมบูรณ์พูนสุข หมายถึงความสุขของปี้น้องศรัทธาประชาชนมีความพร้อม ก่อนจะออกจากวัดเปิ้นหื้อตรวจไข้โควิด หื้อสวกฮูดัง แต่ว่านี่ก็หลวงพ่อก็ไปสวกฮูดังตังสองฮูนะ เปิ้นว่ามีขีดเดียวตุ๊ลุง ผ่าน ผ่าน ประเดี๋ยวนี้ทุกตี้ทุกแห่งทุกหนเปิ้นสวกฮูดังเน่อ ญาติโยมเน่อ อย่างแตงดังควายนะ ตรวจหาไข้โควิด เพราะว่ามันระบาดเป๋นลอกนี่ โอไมครอน โอไมครอนทั่วไปรุนแรง ระบาดไปทั่วติดง่าย แต่ว่าถ้าเฮาฉีดยงฉีดยาสองเข็มสามเข็มแล้วก็ปอตี้จะเบาใจ๋ได้ มันมีความต้านทานอยู่ มันติดมันก็บ่ใค่รุนแรง ข้อสำคัญต้องสังเกตตั๋วเองตั๋วเก่า ฮ้อนคอ ฮ้อนปาก ไอนะญาติโยมนะ ฮ้อนคอ ฮ้อนปาก ไอ บ่มีวันหยุดนี่ต้องไปหาหมอละ ไปตรวจสุขภาพ สุขภาพ ก๋านฉีดวัคซีนนี่บางท่านบางคนก็ โอ้ ร่างก๋ายดีขึ้นว่านะ หลังจากฉีดแล้วเข็มสองเข็มสามนี่ต้องนอนสมปวดนั่น พอมันหายไป โรคอื่นก็หายไปตวย โรคเจ็บหัวเข่า โรคไขข้อ โรคหยังก็หายไปตวย มันก็เป๋นยาอย่างนึ่งชนิดนึ่ง เป๋นวัคซีนนะ วัคซีนป้องกั๋นโรคภัยไข้เจ็บนานาต่างๆ อันนี้ก็ตะวาก็ได้เดินทางไปร่วมในก๋านเจริญพระพุทธมนต์ สืบโหราจาต๋า ท่านอาจ๋ารย์พระครูเกษมเขมรัตน์ ท่านเจ้าอาวาสวัดป่าตึง แล้วก็เป๋นรองเจ้าคณะอำเภอสันก๋ำแปง ตี้วัดป่าตึงนี่เปิ้นบอกว่าแต่ก่อนเนี่ยมีครูบาล่าต๋าติ๊บ ต๋อนนี้ครูบาล่าต๋าติ๊บ คณะศิษยานุศิษย์ เปิ้นก็ยังรักษาสรีระของท่านยังบ่เผาพระราชทานเตื้อนะ ครูบาล่าต๋าติ๊บ ตี้ก่อนนี้เปิ้นฮู้ ฮู้วรจิต เช่นว่าบอกเตือนพระเณรว่าจะไปอยู่ใต้ปื๊นบ่าป๊าวเน่อ จะมีลมแรง มีบ่าป๊าวตกลงมา เปิ้นฮู้ได้จาใดอี้เนาะ แล้วก็ใผไปไหว้ไปสานี่ก็ตี้วัดป่าตึงหลวงปู่ล่าเนี่ย เปิ้นจะเอาข้าวสารเนี่ย ข้าวสารใส่ถุงนี่ก็พร้อมโดยไข่ ไข่ดิบนี่นะ เป๋นแผง เป๋นแผง เอาไปบวงไปสรวงไปไหว้สรีระร่างก๋ายครูบาล่าต๋าติ๊บ เสร็จแล้วข้าวสารอาหารแห้งเหล่านั้น ท่านเจ้าอาวาสหลวงพ่อเกษมนี่ก็เอาไปแจกจ่าย อนุเคราะห์สงเคราะห์หื้อแก่โรงเรียนสถานการศึกษา คนยากคนจนทั่วไปนะญาติโยมนะ ได้บุญหลายต่อ ใผมีโอกาสไปไหว้สรีระร่างก๋าย พระมหาเถระครูบาอาจ๋ารย์ตี้มีความสำคัญ เน่อ นี่เจียงใหม่ก็ตี้วัดป่าตึงหลวงปู่หล้า ถ้าไปตางลำปางนี่ก็ต้องไปไหว้สรีระร่างก๋ายของหลวงปู่เกษม ครูบาเกษม เขมโก ตี้ป่าจ๊าสุสานไตรรักษ์ จังหวัดลำปาง โอ้ ตี้หั้นก็โอโถง โอโถงโอฬาร เปิ้นสร้างสุสานป่าจ๊านี่มีความสะอาดสะอ้าน โดยเฉพาะอย่างยิ่งห้องน้ำ ญาติโยมเนี่ย ห้องน้ำสถานตี้ โอ้ เปิ้นจัดเป๋นระเบียบเรียบร้อย มีเจ้าหน้าตี้พนักงานดูแลความสะอาดเนี่ย เกือบจะ 50 คน ตื่นเจ๊ามาต้องมาเก็บมากวาดเช็ดถู และตี้สรีระร่างก๋ายมณฑปมณฑปของหลวงปู่เกษมนั้นเปิ้นก็เปิดหื้อขึ้นไหว้สา 8 โมงเจ๊า เถิงปู๊นน่ะ เถิง 5 โมงเย็น เฮาก็ไปไหว้ไปสาสรีระร่างก๋าย หลวงปู่เกษม เขมโก หรือหลวงพ่อเกษม เขมโก หลวงพ่อเกษม ณ ลำปาง อันนี้เป๋นสรีระของต้านยังมีอยู่ ถ้ามาตางเหนือแม่อายไชยปราการนี่ก็มาไหว้หลวงปู่ตี้วัดพระเจ้าพรหมมหาราช หลวงปู่บุญเย็นนี่ก็เปิ้นยังแบบบ่ได้พระราชทานเพลิงเตื้อ ลูกศิษย์ลูกหา ต้านพระครูสถิตธรรมาภิรักษ์ ครูบาดวงคำ เปิ้นได้พัฒนาสืบสานต่อ ไปไหว้ขอโจ้คขอปอน หลวงปู่บุญเย็น ฐานธัมโม พระครูประกาศิทธิ์ พระครูประกาศิทธิ์ตี้วัดป่าไม้แดงพระเจ้าพรหม วันฮือนี่แหละ วันฮือตี้เปิ้นจะทำบุญครบรอบในก๋านจากไปของหลวงปู่บุญเย็นวันตี้ 22 มีนา และขึ้นมาตางเหนือนี่ก็อย่าไปลืมเน่อ ขึ้นไปดอยลาง ดอยลาง ดอยลางนี่ก็มีสรีระร่างก๋ายหลวงปู่ครูบาสิทธิอภิวันโน เทพเจ้าแห่งขุนเขาดอยลาง ญาติโยมได้ขึ้นไปไหว้ไปสาสรีระร่างก๋ายหลวงปู่ก็นอนในโลงเนาะ แล้วก็มีฮูปถ่าย มีสารูปเปิ้นปั้นไว้ ยิ้มเสมอ ยิ้มเสมอไปตี้ครูบาสิทธิอภิวันโน เมื่อวันตี้ 11 นี่หลวงพ่อก็ได้ขึ้นไป ขึ้นไปลูกศิษย์ลูกหาเปิ้นทำเหรียญพระนารายณ์ปลดทุกข์เนี่ย พระนารายณ์ปลดทุกข์ ได้ไปไหว้ไปสา ได้ไปภิเษก พุทธาภิเษกตุ๊เจ้าห้าต๋น มีเจ้าคณะอำเภอแม่อาย เจ้าคณะอำเภอฝาง รองเมืองฝาง รองแม่อาย แล้วก็เจ้าอาวาสวัดปางต้นเดื่อ ได้พุทธาภิเษก แล้วก็ได้หื้อครูบาแผ่เมตต๋า เน่อ ไปไหว้ไปสาเน่อ สักการะบูชา ขึ้นดอยลางแต่ละครั้งนี่ญาติโยม ไปตี้วัดปางต้นเดื่อก็มักจะถามว่า มาจิ๋มอันนี้เหรอ เมี่ยงดอยลางเนี่ย เมี่ยงดอยลาง เปิ้นก็เซาะมาหื้อเป๋นเมืองบอกนะ ตี้ครูบาเจ้าได้เอาเมืองยัดบอกไว้แต่ก่อนนี่ เปิ้นก็ยังมีตลอดต้อนรับ เมี่ยงดอยลางอมหายอยากเข้า ญาติโยม เมี่ยงดอยลางนี่อมหายอยากเข้า ต้นมันมีตังเหนือ ต้นมีตังเหนือ เกือมีตังใต้ มาปะปบกั๋น เรียกว่าเกืออยู่ตังทะเล ใบมันอยู่ตี้ดอยลาง ปางต้นเดื่อ เอาอมใส่กั๋น ถ้ามีแมงดาเหียสักหน้อยเนี่ย อมใส่เมี่ยง มันตึงบ่ปากบ่จ๋า มันจึงเนี่ย ญาติโยมนะ อมเมี่ยงใส่แมงดานี่ นั่งหัวคันได แป๋งหน้าสำเมิดไป ใผก๋ายไปก๋ายมา ตั๊กไปตั๊กไปตวย ตึงบ่อู้กับใผลูก มันจึง จึง จึงอมเมี่ยงเนี่ยนะ หื้อมันซึมซาบไป เออ เมี่ยงดอยลาง อมหายอยากเข้า ปู๊นเด้อเน่อ เมืองปู๊น ดอยสะเก็ด ท่าเสด็จ เออ อันนี้เปิ้นก็มีสวนเมี่ยงตางปู๊นนะ ตางหนตางเลาะขึ้นดอย พดไปปู๊นน่ะ พดไปแจ้ห่ม พดไปแจ้ห่มนี่ก็มีป่าเมี่ยงร่มรื่น ท่าเสด็จ ท่าเสด็จตี้บ้านท่าเสด็จตังเขตดอยสะเก็ดนะ ญาติโยม ก็ได้เกริ่นได้อู้ได้จ๋าเรื่องความเป๋นมาเป๋นไป ว่าไปตี้ไหนพ่องตะวานี้บ่ได้มาปะมาปบญาติโยม วันนี้จะเอาเรื่องธรรมะทางสุขใจ๋มาฝากเรื่องนึ่ง เรื่องนี้มันเกิดขึ้นทุกเมื่อเชื่อวัน เรื่องนินทาและสรรเสริญ ญาติโยม เล่าขวัญกับสรรเสริญเนี่ย นินทานี่เล่าขวัญนะ นินทาและสรรเสริญ เฮาก็ลองฟังแล้วก็กึ๊ดพิจารณา มันตกกับตั๋วเฮาหรือคนอื่น มันเป๋นจาใด นินทาและสรรเสริญ เฮาลองฟัง เปิ้นว่าก๋านอู้เถิงความผิดความเสียของกั๋นและกั๋นนั้น ถ้าจะมาอู้ก็มีกุศลเจตนาเป๋นตี้ตั้ง และก๋านอู้ต่อหน้ากั๋นด้วยความปรารถนาดี ก็เรียกว่าตักเตือน หรือสั่งสอน ใผตี้ก่ำลังอู้ประเภทนี้ พูดประเภทนี้ทางศาสนา นี่แหละทางปฏิบัติไว้ว่า คือเสนอเขาบอกชี้ขุมทรัพย์หื้อนะ ควรตี้จะตระหนักในกำตักกำเตือนนั้นเป๋นอย่างยิ่ง แต่ถ้าใผอู้เถิงความผิดความเสียหายในตี้ลับหลัง หรือต้องก๋านจะทำลายจื้อเสียงของเขา เป๋นก๋านติเปื้อจะหื้อเปื้อนของเฮาเนี่ยต่ำ มีความหายนะเสื่อมเสีย เจตนาของผู้อู้ก็มีแต่ส่วนตี้เป๋นตางฮ้าย เรียกว่านินทา อันถ้อยกำจ๋ำพวกนินทานั้น จะว่าไปก็มีอิทธิพลอยู่เป๋นอันมาก ทำหื้อจิตใจ๋ของเฮาได้ฮับผลกระทบ หรือผู้คนถูกนินทาเนี่ย จิตใจ๋แห้งแล้งห่อเหี่ยวชอบกล ว่าญาติโยมนะ ตรงกั๋นข้ามกับกำสรรเสริญ ทำหื้อเกิดความเพลิดเพลินเจริญใจ๋ ทำหื้อเกิดอุตสาหะวิริยะ และเกิดก๋ำลังใจ๋ กำนินทาและกำสรรเสริญเกยมีมาแล้วตั้งแต่คนเฮาอู้เป๋น ทำเป๋น อู้เป๋น พูดเป๋นมาจ๋นเถิงปัจจุบันนี้ เฮาก็ต้องได้ยินอยู่กั๋นทั่วไป ของเก่าแก่มานมนานเหลือเกินญาติโยม บุคคลใดมีจิตใจ๋อ่อนไหวง่าย ได้ฟังกำนินทาแล้ว ก็เท้าอ่อนมืออ่อนไป บ่อยากจะทำอะหยังนี่นะ มันผิดวิสัยของนักปราชญ์บัณฑิต เมื่อถูกนินทาก็ทำหื้ออาก๋านแสดงความปอใจ๋บ่ปอใจ๋ขึ้นลง บางคนแสดงกิริยาเอะอะปึงปัง เมื่อได้ฟังกำนินทา อ้างว่าจะไปขึ้นโรงขึ้นศาลฟ้องร้องกั๋นนะ หมิ่นประมาทกั๋น บางคนใจ๋ฮ้อนยิ่งกว่านั้น ถือไม้ค้อนชกต่อยลงไม้ลงมือกั๋น เอาหัวล้างข้างแตกไป แล้วก็เป๋นต้นคิดทำหื้อเกิดนินทาแก่คนอื่น โดยปรากฏเป๋นเรื่องราวอยู่เสมอบ่อยๆ นี่ โยมนะ ถ้าคนเฮาปลงตกเสียนิดหน่อยเดียว เฮาปลงตกเหียน้อยนะ เรื่องนินทาเป๋นเรื่องโลกธรรม ฮับฟังเอาไว้เป๋นคติสอนใจ๋ของตนเองพ่องก็จะดี แต่บ่มีควรเลยตี้จะไปเอะอะโวยวาย หรือเดือดร้อนไปกับกำนินทา สาระเลวเต้าอั้น ยิ่งเฉยไว้เมื่อชั่ววัน มันก็จะหายไปเหมือนลมพายุตี้พัดผ่านไปต๋ามฤดูกาล นัตถิโลเกอนันติโต คนไม่ถูกนินทาไม่มีในโลก ให้ญาติโยมนะ คนบ่ถูกนินทานี่บ่มีในโลก คนเฮาต้องถูกนินทา อันนินทากาเรเหมือนเทน้ำ ไม่ชอกช้ำเหมือนเอามีดมากรีดหิน แม้แต่องค์พระปฏิมายังราคิน มนุษย์ดนดินหรือจะสิ้นคนนินทา ญาติโยม มีเรื่องเล่าว่ามีแม่อุ๊ยคนนึ่ง มันชอบอู้เล่าขวัญเปิ้นนะ นินทา ถ้าหิงไฟตวยกั๋น ถ้าใผลุกไปก่อนแล้วก็จูนปากใส่เปิ้นละ นินทาตวยก้นเปิ้นละ ปะหยังก็อู้นินทาติเตียนหมด ญาติโยม ถ้าติเปื้อก่อนี่ดีก่ะ ติหื้อเปิ้นเสียหาย ทีนี้เขาก็โจษจันกั๋นว่า มาพันธนันกั๋น ว่าเฮาจะหื้อแม่อุ๊ยเนี่ย บ่หื้อมีกำนินทาได้ก่อ เขาก็มีสองฝ่าย ไปหาพระพุทธรูปองค์นึ่ง เป๋นพระพุทธรูปสำริดสวยจดงดงาม ญาติโยม โอ้ หาตี้ตำหนิติบ่ได้นะ เอามาตั้งส่องหน้าแม่อุ๊ย ว่า แม่อุ๊ย ลองมาติพระพุทธรูปเนี่ย มันหาตี้ติบ่ได้นะ หาตี้ติบ่ได้นะ แม่อุ๊ย เปิ้นว่ายกย่องสรรเสริญเป๋นพระพุทธรูปตี้สวยจดงดงาม เปล่งปลั่ง แม่อุ๊ยก็มานั่ง ตังสองหมู่นั้นก็พันธนันกั๋นว่าแม่อุ๊ยจะนินทาได้ก่อ แม่อุ๊ยก็จ้องไปจ้องมา ผ่อซ้ายผ่อขวา ผ่อตังลุ่มตังบน แม่อุ๊ยบอกว่า โอ้ พระพุทธรูปเนี่ยสวยจดงดงาม หาตำหนิติบ่ได้ เสียอย่างเดียวอะ มันบ่ปากว่ะ ปะโธ่ ยังนินทาได้อยู่ พระพุทธรูปบ่ปากอะ ญาติโยมนะ คนเฮา นักแก่น่ะเนาะ มันจึงหาฮ่อมหาฮูจะนินทาเปิ้น จะจูนปากใส่เปิ้น จะไปแยะเน่อญาติโยม จูนปากบุ้ยปากถุยน้ำลายเนี่ยนะ บ่ดีแต๊ๆ เน่อ ปากเหม็น บ่ต๋ายเต๊ก็ปากเหม็น เหม็นตึงในต๊องในไส้ออกมาหลวงๆ คนปากบอนนี่นะ ปากเหม็น ญาติโยม อันนี้ก็นินทานี่มันเป๋นศีลข้อตี้สี่นะ มุสาวาทา เวระมะณี สิกขาปะทัง สมาธิยามิ ปึงเว้นจากก๋านอู้ปดบดเท็จ หลอกลวงอำพราง ปิดบังเซ่นร้อนซ่อนเร้นแก่คนอื่นเนี่ย ญาติโยม ถ้าเฮาฮักกั๋นนี่ ฮักกั๋นเคารพนับถือกั๋น มาเลยญาติโยม มาตรงๆ มาอู้มาจ๋า ยกมือสาไหว้ต้านเจ้า ตุ๊ปี้ตุ๊ลุงสามเณร ว่าสิ่งนั้นสิ่งนี้ ว่าบ่ควรทำเน่อ มันเกิดความเสียหาย แก่ตนเอง แก่วัดวาอาราม แก่ปี้แก่น้อง อย่า นี่มาเตือนน่ะ ตักเตือนกั๋นนี่ดี เรียกว่าฮักกั๋น อันนี้คอยตี้จะจับผิดกั๋นเนี่ย อาโล อาโล คอยตี้จะจับผิด แสดงว่าจังกั๋นนะ ญาติโยมนะ อู้วันค่ำ เรื่องของคนอื่นนะ มาอู้หมดนะ ญาติโยม แต่เรื่องตรงตั๋วเก่านะ ขี้เต็มเตียว สุมาเต๊อะ ขี้เต็มเตียวเนี่ยบ่สนใจ๋ ตดของคนอื่นเหม็นเนี่ยเดือดร้อน ตดของคนเราตั๋วเก่าเนี่ยเหม็นไม่เป็นไร แต่ตดของคนอื่นเนี่ย ปดตะ เปิ้นผายลมตี้ไหนเดือดร้อนวุ่นวายบิดหน้าหนีเนี่ย โอ้ คนเฮานี่หันประโยชน์ส่วนตั๋ว ส่วนตั๋วนี่ญาติโยม เนี่ยชอบนินทากาเรคนอื่นเขา พระพุทธเจ้าสอนว่าเป๋นคนบ่ดีเน่อ บ่ดีเท่าที่ควร บ่ฮักษาจิตใจ๋ศพปากของตนเองนี่ วันนี้ได้นำเรื่องสรรเสริญและนินทา เป๋นโลกธรรม ญาติโยม นี่เป๋นโลกธรรม เป๋นธรรมของจาวโลก ถ้าบ่มีสรรเสริญก็มีนินทาเป๋นของคู่กั๋น แต่เฮาได้รับกำสรรเสริญก็ดี ได้รับกำนินทาก็ดี หลวงวิจิตรวาทการ เปิ้นได้บอกว่า บัณฑิตไม่แสดงอาการขึ้นลง ญาติโยม บัณฑิตก็คือท่านผู้รู้ บ่แสดงอาการ ถ้าเปิ้นมาติฉินนินทา จะไปโกรธ จะไปเกลียด จะไปโมโหโทโส หื้อจึงไว้ แล้วก็คิด คิดแล้วก็พิจารณา ดังตี้เปิ้นโพธนา เปิ้นว่าเปิ้นกล่าว มันจริงก็ปรับตั๋วตั๋วเองหื้อดีขึ้น ถ้ามันจริงก็แก้ไข ถ้าบ่จริงก็บ่ว่าต้องไปตี้โพยตี้พาย ดักเหีย ญาติโยม ดักเหีย มันก็อู้บ่เกิน 3 วัน มันก็จะทำหื้อคนตี้อู้น่ะเป๋นผลสะท้อนย้อนสู่ตั๋วเขา บางเตื้อบางรายญาติโยมนะ คนขี้อู้เนี่ย เปิ้นบ่ตันถามด้วยนะ อู้ละ นี่ เปิ้นบ่ตันถามเรื่องนั้นเลยอู้ละ นี่ เหียงไปกาดไปลีไปขึ้นรถน้อย อย่างเปิ้นอู้ในรถอะ อู้สืบๆ กั๋นไป ยังบ่ฮู้บ่หัน บ่ตันถามเตื้อก็อู้ไปละเนี่ย ญาติโยม เพราะฉะนั้นหื้อกัดสะหับ หับปาก หับจิต หับใจ๋ หับวาจ๋า บ่นินทาว่าร้ายกล่าวร้ายคนอื่น นี่เป้าหมายของพระพุทธศาสนานะ ญาติโยม หื้อมีขันติ มีความอดทน หมั่นทำจิตใจ๋ของตนเองหื้อขาวหื้อสะอาดอยู่สม่ำเสมอ นี่ฝากเป๋นหลักคิดหื้อแก่ญาติโยม เอาละ วันนี้ก็จะจากกั๋นเน่อ ญาติโยมเน่อ ใผจะให้จะหามบริจาค เป๋นพลอยเป๋นแก้วแสงแหวนแสงสิ่งหยังก็ปอมีหื้อต้านตังหลายได้ปู๋จาอยู่ ก็เหลือเวลาหั้นประมาณสักเดือนเนาะ เฮาจะยกยอดฉัตรยอดธาตุของวัดพระบาทอุดม หลวงพ่อก็จะได้ทำบุญอายุครบ 70 ปี๋ 70 ปี๋นี่ครบละ ญาติโยม 22 มีนานี้ นี่ก็ฝากไว้ เอาละ ขอความผาสุก ความเจริญ ความมีธรรม จงบังเกิดมีแก่ศรัทธาสาธุชนญาติโยมทุกท่าน หื้อต้านตังหลายได้ประสบสุขโชคดี ประกอบไปด้วยอายุ วรรณะ สุขะ พละ มีปฏิภาณ ธนสารสมบัติ ธรรมสารสมบัติ ทุกทิวาราตรีกาลเหมือนกั๋น ทุกรูปทุกท่านทุกคนด้วยเทอญ